ローマ3章23절 봅니다. ローマ人の手紙3章23節をお読みします。すべての人は罪を犯したので、神からの栄誉を受けることができず。アーメン。 오늘 복음 편지 일과에 왜 인간은 행복이 없는가입니다. 今日は福音の手紙初めての出会いでなぜ人間には幸せがないかということです。성경은 로마 3장 23절입니다. 聖書ローマ人の手紙3章23節です。 저도 이제 이렇게 복음 편지 일과를 가지고 우리 간호사들하고 처음 시작했거든요. 私は福音の手紙この1回目の出会いから看護婦の方々と始めました。 제가 일하는 병원에 이제 우리 간호사들이 저도 처음 복음 받고 이제 복음 편지 몇 과 받고 있는데 이렇게 저한테 해달라는 거예요. 私が勤務していたその病院の看護婦の方々は私は初めてこの福音の手紙を見ていたんですけれども自分にもしてください。そのように言われました。 제가 영이 바뀐 걸 하나님이 아시고요. 우리 시달리는 간호사들을 자꾸 보내는 거예요, 병원에. 私の霊が変わったということを神様は知っておられるためにいろいろ悩み苦しんでいたそのような看護婦さんをその病院に神様は続けて送ってくださいました。 어떤 아이는 이렇게 밤만 되면 까만 이렇게 고양이가 자기한테 달려들어서 새벽에 깬대요. ある人のような場合は夜になると真っ黒な子猫が自分の方に向かってくるそのような、ことがあり早朝には目を覚ましてしまうそのようなことがありました。 그러니까 이렇게 낮에 일을 하다 맨날 졸잖아요. ですので昼間勤務をしていていつも眠くなってしまうのではないでしょうか。 그래갖고 제가 저녁에 남으라 그랬어요. ですので私は夜残ってくださいと言いました。 그래갖고 이제 복음을 전한 거예요. そして福音を伝えました。 제가 이제 그걸 잘 못하니까 너 눈 감고 들으라 그랬어요. ですので私はまだあまりできなかったためにあなたは目をつぶって聞いてくださいと言いました。 그 영접기도 제가 못해가지고 이제 보고해야 되니까 그 아이한테 너 눈 뜨면 안 된다고 그러고 눈 또 감으라 그러고 제가 기도를 이제 했어요. また受け入れの祈りも私が覚えていなかったためにその人には目をつぶってくださいと言って私がそれを読んであげました。 근데 이제 그 아이가 이제 내가 가면서 이게 하나님의 성령의 역사인지 그 아이에게 얘기했어요. 오늘부터 다시 그게 나타나거나 그러면 내가 책임지겠다 이렇게 얘기했거든요. そして、それは神様の聖霊の働きだと思うんですけれども、あなたが、教会に来たら私は責任を取ってあげる、そのように言いました。 근데 밤에 이제 자는데 걱정이 싹 되는 거예요. そして、その夜夢を見なかった、そのように言ったんですけれども、夜私はとても心配になってしまいました。 내일 또 만나야 되는데 밤에 나타났으면 어떡하지? 이렇게. 私は明日また会わなければいけないのに、また夜にそのようなことが起こってしまったらどうしようと。 그 다음날 아침에 병원에 가기 싫은 거예요. その次の日、朝病院に行きたくなくなってしまいました。 그래가지고 늦게 출근을 했거든요. そして少し遅れて出勤したんですけれども。 때 우리 그 간호사가 제 막 등을 탁 때리면서 이제 얘기를 하는 거예요. その時に、その看護婦が私の背中をバン叩きながらこのように言いました。 제가 십몇 년 동안 똑같은 그 악몽을 꿔서 맨날 시달렸는데 이렇게 어젯밤에 드디어 잠을 잘 잤다는 거예요. 今まで自分は十何年間、その悪夢のためとても苦しんでいたんですけれども、とうとう昨日の夜は夢に現れなかったと。 제가 겉으로는요, 내가 얘기했잖아, 분명 이렇게 된다고 이렇게 얘기를 했거든요. 私はその人には、私は確かにそのようになるって言ったじゃないとそのように言ったんですけれども、 속으로 야 나도 진짜 놀랬다 야 이렇게. しかし心の中で、私も本当にびっくりしたと言いました。 그러고서 이제 복음 편지 일과를 그때부터 이제 하게 됐어요. その時からこの福音の手紙、初めての出会いから始まりました。 그래서 이제 이거를 뭐 할 수가 있으면 들고 가서 읽어줬어요. ですから私はその時これができなかったためにただ持って行って読んであげました。 당신은 행복하십니까? 물어봤거든요. そしてあなたは幸せですかと聞いてみました。 그랬더니 행복하대요. そしたら幸せですと言われました。 그래갖고 제가 이렇게 들고 와서 그럼 다음 주에 다시 하자. 내가 뭐라고 얘기해야 될지 모르겠다. 그러고 다시 왔다는 거 아닙니까? ですから私は何て言えばいいかわからなかったために来週もう一度しようとそのようにしてしまったのではないでしょうか。 그래서 우리가 이렇게 이 말씀은요 들고 가면은 읽을 때 성령이 역사합니다. ですからこの御言葉というのは持って行って読んだ時に聖霊が働かれます。 그래서 언제든지 이 성경, 이 제목하고 성경이 마음에 있어야 돼요. ですからいつもこの、聖書の箇所とまた御言葉の部分が心の中になければいけません。 하나님을 못 만났는데 행복하다 거짓말입니다. 神様にお会いしてない幸せであるそれは嘘です。 사단이 거짓말시키는 거거든요. それは悪魔がそのような嘘を使わせています。 하나님의 말씀에 모든 사람은 죄를 범하였으며 하나님의
영광에 이르지 못하다 그랬어요. 神様の言葉には全ての人は罪を犯したので神からの栄誉を受けることができずと言われています。 죄가 원죄 말하는 거거든요. この罪というのは現在を言っています。 원죄가 뭡니까? 하나님 떠난 죄잖아요. この現在というのは神様を離れた罪ではないでしょうか。 그러니까 행복할 수 없어요. ですので幸せになることができませ 그게 ん。 인간의 근본이거든요. それが人間の根本的な問 근데 題で 이제 す。 마귀가 육신적인 것 갖고 속이죠. しかし悪魔は肉体的なことを思って騙すではないでしょうか。 서론에 보면 이렇게 행복해야 될 사람이 행복을 찾지 못하고 고통 중에 있다 그랬거든요. 序論の部分を見てみますと幸せになりたいそのように思っているんですけれど、幸せではなく苦しみの中にいると言っていま 그거를 す。 뭐라고 생각하느냐면요. そのことを一体何と言っているでしょうか。 가정 문제, 건강 문제, 경제 문제, 정신 문제 이런 것 때문에 행복하지 않다라고 생각합니다. 家庭、健康、経済的な問題、将来への不安、精神的な問題のために幸せではない、そのように考えていると言っています。 그러니까 행복하지 않다고 생각하고는 술, 도박, 춤, 방종, 또 음란 뭐 이런 거에 빠져요. そして幸せでないためにお酒、ギャンブル、快楽、薬などに走ってしまいます。 근데 뭘 몰랐냐면 첫 번째 하나님을 떠나 있기 때문에 행복하지 않아요. ですので何を分からずにいるかと言いますと、一番最初神様を離れているために幸せではありません。 다시 말하면 원죄 때문에 행복하지 않다니까요. そのことを言い換えますと、現在のために幸せではないという 그러니까 ことです。 사람들이 하나님을 떠난 게 죄잖아요. この神様を離れたということは罪ではないでしょうか。 결국 사단의 이렇게 노예가 됐거든요. 結局はサタンの奴隷となってしまいました。 이 원인이 여기인데 이거는 모르고 육신적인 것 때문에 안 행복하다고 마귀가 속입니다. 原因はこれなんですけれども、このことを分からずに、悪魔は肉体的なことで幸せではない、それに騙しています。 이 원죄 때문에 번호를 여기다 이렇게 할게요. 이 원죄 때문에 사람들에게 고통이 왔어요. ですので、番はここに書くんですけど、この現在のために人々には苦しみが来ました。 이거는 눈에 안 보이는 영적인 얘기예요. このような部分は目に見えない霊的な部分を言っています。 하나님을 떠나 있으니까 제일 먼저 어떤 고통이 맞으냐면은 이게 귀신을 섬길 수밖에 없어요. 神様を離れているために一番最初に来る苦しみというのは悪霊に仕えることです。 왜냐하면 근데 귀신이 눈에 안 보이니까 눈에 보이는 우상이라든가 이런 거를 섬기게 만들거든요. 悪霊は目に見えないために、目に見える偶像などに拝んだり仕え 또 たりしてい 제사 ます。 지내죠. 法事をします。 성경은 제사 지내는 것을 가지고 귀신과 교제하는 거라 그랬어요. 聖書ではそのような法事などをすることを置いて、悪霊と交わることあると言っていま 그럼 す。 집안에서 자꾸 조상에다 귀신 이렇게 절하고 진자에다 절하고 그러면 귀신이 들어와서 안 나가요. 悪霊を拝んだり、また神社に行って拝んだら、悪霊は入ってきて出ていきません。 그러면 반드시 어디를 사로잡냐면 정신을 사로잡아요. だとしたらどこを捉えてしまうかと言いますと、精神を捉えてしまいます。 그래서 마태복음 11장 28절에 수고하고 무거운 짐을 지고 사는 거거든요. ですね、マタイの福音書11章28節と言いますと、疲れた重い荷物を負って生きるようになってしまいます。 정신병이 뭡니까? 精神的な病とは何でしょうか。 그냥 불안해요. ただ不安です。 초조해요. また何か疲れ果てていま 좀 す。 더 심하면요 우울해져요. また少し深刻になってきますと、うつ状態になります。 또 뭡니까? 사단이 뭔가 이용하는데 상처 같은 거 갖고 사람 마음과 생각을 사로잡아요. また悪魔を利用するんですけど、傷などを持って人の心と考えを捉えてしまいます。 좀 심하면 잠도 안 와요. またもう少し深刻になってきますと、眠気もきません。 악몽에 시달리기도 하고요. そして悪夢によって苦しんだ 또 りします。 가위 눌린다고도 하고요. また金縛りにあったりもします。 또 뭐 조울증이라고도 얘기하고요. また躁うつ病とも言いますけれども、 여러 가지 인격이 그 사람에게 나타나요. 다중인격. またいろいろな人格がその人に現れる多重人格。 그러니까 이 정신 문제가 뭡니까? 원인이 뭐냐? 영적인 데서 와지는 거거든요. この精神的な問題の原因は、このようなところから来るということで 그러니까 す。 좀 심하면 자살하고요. ですので、少し深刻だったら自殺をしてし 또 まったり、 세계에 뭡니까? 살인극도 일어나기도 하고요. また殺人事件なども起こってしまいます。 결국 뭡니까? 삶도 다 무너집니다. 結局は生活自体が全て崩れてしまいます。 자꾸 싸워보세요. 집이 황폐해지지 않습니까? 続けて争ってみてください。家の中を荒れ廃れてしまうのではないでしょうか。 귀신과 교제하면 이럴 수밖에 없거든요. 悪霊との交わりを持ったらこのようになるしかないという 그러니까 ことです。 이상한 질병도 갖다 줘요. また、おかしな病気などにもなってしま 근데 います。 성경은 뭐랬냐? 마귀에게 눌린 자라 그랬어요. しかし聖書を見てみますと、悪魔に制せられているものとそのように言っています。 그러니까 본인은 아파 죽겠는데 병원에 가면 뭐라 신경성 이렇게 얘기해요. ですので、もう本人は痛いんですけれども、しかし病院に行ったら何もない、そのような病気だ、そのように言われてしまいます。 마귀가 엑스레이 안 나오거든요. それは、悪魔というのは、レントゲンを取っても出てこないために 밤에 です。 잘 때 가위 눌리고 그러면요. 아침에 일어날 때 몸이 천근만근 무거워요. また夜金縛りになってしまいますと、朝起きた時に体中が重い状態です。 그러니까 무당들이 굿 한 번 하고 나면 병원에 입원해야 되거든요. そして霊媒師などお祓いをした後に病院に入院しなければいけないのではないでしょうか。 왜냐?
육체의 귀신을 싣고 그 힘을 가지고 막 뛰고 이러잖아요. なぜかというと、肉体的の中に悪霊を入れ、そしてその力を持って飛んだりするではないでしょうか。 그러니까 얼마나 그 육신이 얼마나 망가지겠습니까? だとしたらその肉体は一体どれほど崩れてしまうでしょうか。 그리고 이게 어디로 가냐면 반드시 우리 자손들에게 내려갑니다. またこのような問題は必ず子孫に受け継がれていきます。 왜냐하면 계시록 2장 9절에 보니까 귀신은 조직이 있다 그랬어요. なぜかというと、黙示録12章9節を言いますと、2章9節を言いますと、悪霊には組織があると言われています。 우리 조상들이 섬기던 그 뒤에 붙었던 귀신이 반드시 우리 자손들에게 영적으로 대물림돼요. これは先祖に仕えていた悪霊は必ず子孫に受け継がれていくためにです。 그러다 죽음이 오죠. そして死が来ます。 근데 죽음 뒤에 영원한 내세 문제 지옥에 가게 됩니다. しかしこの死んだ後には永遠な来世のもので地獄に行くようになります。 근데 이 원인이 뭐냐? 왜 고통이 왔느냐? 영적인 데서 왔다니까요. しかしこの原因は何でしょうか。なぜこの苦しみが来たでしょうか。それは霊的なところから来ました。 이게 영적 문제인 것입니다. これが霊的な問題であるという 그러니까 ことです。 사람들이 이 문제의 고통 해결해 보려고 찾는데 그게 거의 종교예요. 人たちはこの霊的な問題を解決してみようと探すんですけれども、それがほとんど宗教です。 아, 그러니까 하나님을 만날 수가 없거든요. ですので神様に会うことができません。 그래서 이 불행은 언제부터 시작되었습니까? どうしたらこの不安は一体いつから始まったでしょうか。 성경에만 이 답을 가지고 있어요. 聖書だけでこの答えを持っています。 아담 하와 때부터 시작됐죠. アダムとエヴァの時から始まりました。 아담 하와가 하나님을 떠났거든요. アダムとエヴァは神様を離れてしまい 그게 ました 창세기 2장 17절 선악과 따먹은 사건 아닙니까? それは創世記2章17節善悪の知識を取って食べてしまう事件じゃないでしょうか。 시작은 창세기 3장 1절 6절이고요. ですね、始まりは創世記3章1節から6節であり、 이것 때문에 인간에게 창세기 3장 16절에서 20절에 고통의 결과가 왔습니다. このために人間に創世記3章16節から20節苦しみの結果が来ました。 그래서 창세기 3장 17절에 보니까 땅은 너로 인하여 저주를 받고 그랬어요. ですね、創世記3章17節を言いますと、地はあなたによって呪われてしまったと言われています。 그러면 이 불행이 언제까지 계속됩니까? だとしたらこの不安は一体いつまで続くでしょうか。 지금도 계속되고 있어요. 今も続けてあります。 그리고 계속 증가되고 있어요. また続けて、増えていっています。 해결하면 해결할수록 더 심해진다 그랬어요. 解決することができずにもっと深刻になっていくと言われています。 우리가 복음 전하지 아니하면 이 영적인 문제 더 심해집니다. 私たちは福音を伝えなかったらこの霊的な問題はもっと深刻になっていきます。 그러면 더 재앙이 분명히 오게 돼 있거든요. だとしたら確かに災いが来るようになっています。 그러면 왜 이 불행이 없어지지 않습니까? だとしたらなぜこの不幸はなくならないでしょうか。 불행을 가져다 주는 존재가 분명히 성경에 나와 있습니다. 不幸をもたらす存在は確かに聖書では出てきています。 그래서 우리가 사단이라는 존재를 잘 알아야 돼요. ですから私たちはサタンという存在についてよく知っていなければいけません。 사단은 하나님 앞에 대적할 때 쓰는 이렇게 단어고요. サタンということは神様の身は敵対する存在に対して使う言葉であ 또 り、 마귀라는 이름은 이간자예요. また悪魔というのは罹患させるものという意味を持っています。 하나님과 인간 사이를 분리했고요. 神様と人間の間を分離さ 또 せ、 사람과 사람 사이를 분리하는 존재입니다. また人間と人間の間を分離させる存在です。 그리고 사단 마귀가 부리는 영이 귀신이에요. またこのサタンと悪魔が、に仕えているそのような存在が悪霊です。 그래서 하나님이 사단을 만드신 게 아니고요. ですね、神様がサタンを使えたわけではなく、 하나님이 천사를 창조하셨어요. 神様は御使いを創造されました。 근데 천사는 육신이 없어요. この御使いというのは肉体がありません。 근데 천사 중에 일부가 찬양을 담당하는 천사 중에 일부가 하나님을 대적하게 됐어요. しかし賛美を担当する御使いの中の一部は神様を敵対するようになってしまいました。 그래서 이 땅에 쫓겨난 게 사단 마귀 귀신 아닙니까? そしてこの地に追い出されたサタン、悪魔、悪霊という存在で 이게 す。 찬양을 담당했던 거라 지금도 음악을 가지고 청소년들을 사로잡습니다. もともと賛美を担当していたために、今も音楽を持つ青少年たちを攻撃しています。 그래서 음악 듣다가 귀신 접신하고요. ですので、音楽を聴く中で悪霊に取り憑かれる人たちもいますし、 또 게임이나 음란에 빠져다가 귀신 접신하기도 하고요. またゲームや快楽の中に落ちる中で悪霊に取り憑かれる人たちもいま 그래서 す。 이 존재를 우리가 정확히 알고 있어야 돼요. ですね、この存在について私たちは正確にしていなければいけ 그래서 ません。 이게 지금도 공중으로 쫓겨나서 창세기 3장에 아담을 무너뜨렸고요. この存在は空中に追い出され、そして、結局、アダムとエヴァのところに現れ、人間を滅ぼしました。 지금도 우리의 문화나 이런 걸 가지고 사로잡고 있습니다. また今も私たちの文化などをもって私たちを捉えています。
그래서 하나님을 모르면 어떻게 됩니까? ですので、神様わからなかったら一体どのようになってしまうでしょうか。 하나님을 모르면 영적인 문제가 옵니다. 神様わからなかったら霊的な問題が来ます。 그래서 요한복음 8장 44절에 신분이 마귀 자녀고요. そして、ヨハネの福音8章40節、身分は悪魔の子供であり、 그리고 에베소 2장 2절에 보니까 마귀 섬길 수밖에 없고요. また、エペソの手紙2章1節を読みますと、悪魔に仕えるしかあり 그게 ません。 일본에 있는 문화라고 하는 거 아닙니까? これが日本にある文化というものは何でしょうか。 대표적인 게 신사 섬기는 거고 제사 지내고 맛들이 같은 것도 하잖아요. 代表的なものは、神社に行って拝んだり、また法事をしたり、そして祭りなどをするは何でしょうか。 그러다 결국 마음 정신이 고통받고요. そして結局は心と精神に苦しみを与え、 육신은 마귀에게 눌리고요. 肉体は悪魔に制せられ、 그리고 어느 날 죽음이 와집니다. そしてある日死が来ます。 영원한 지옥에 가게 되고요. そして永遠な地獄に行くようになり、 우리 후손들에게 영적인 대물림을 물려주게 됩니다. また私たちの子孫にこの霊的な受け継ぐものを与えてしまい 그래서 ます。 세상에서 사람을 통해 얻는 평화는 잠시뿐이에요. ですね、この世の中で神様のない幸せというのはしばらくないだけです。 다시 말하면 세상엔 답이 없다고요. その言葉を言い換えますと、この世の中には何も答えがないということです。 좀 더 좋은 걸 누리면 쾌락적인 것도 있죠. また少しでも良いものを味わうとすると快楽的なものがあるではないでしょうか。 근데 육신적으로 우리가 답을 찾는 건 이렇게 잘못된 것입니다. しかし肉体的に私たちは答えを探すというのは間違っているものです。 종교에도 답은 없습니다. 宗教を持っても答えはありません。 그래서 우리가 사람들이 답답하니까 점술도 해보고 굿도 해보고 그럽니다. 私たちはもどかしいために占いをしたり、またお祓いをしたりします。 종교를 찾아가 보기도 하고요. また宗教のところに行きます。 그런데 여기에는 귀신의 능력을 체험하게 됩니다. しかしここでは悪霊の力を体験するだけです。 왜 인간은 행복이 없습니까? なぜ人間には幸せがないでしょうか。 하나님을 떠나서 그래요. 神様を離れた時からです。 영적인 것이 문제입니다. 霊的なことが問題であるということです。 그러면 구원받은 나는 행복하십니까? だとしたら救われた私は幸せでしょうか。 하나님을 잘 못 누리면 안 행복해요. 神様をよく味わうことができなかったら幸せではありません。 하나님을 누리는 길은 그리스도입니다. 神様を味わうことができる道がキリストです。 그래서 오늘 하루 이렇게 그리스도를 한번 묵상해 보시기 바랍니다. 今日は一日キリストを黙想してみてください。 세상을 보고 정확한 진단을 하고요. この世の中を見て正確な診断を下してください。 나에게도 한번 질문해 보시기 바랍니다. そして私自身にも一度質問してみてください。 하나님 나는 정말 행복합니까? 神様、私は誠に幸せでしょうか。 하나님 마음과 생각에 은혜를 주실 줄 믿습니다. 神様、心と考えに恵まれてくださることを信じます。 하나님 감사합니다. 神様に感謝を捧げます。 우리를 정말로 말씀으로 축복하시는 시간인 줄 믿습니다. 私たちは誠に御言葉によって祝福してくださる時間となることを信じます。 일본에 있는 사랑하는 성도들에게 하나님의 말씀으로 은혜를 주실 줄 믿습니다. 日本におられる愛する生徒の方々に感謝、御言葉によって恵まれてくださることを信じます。 행복이 없는 사람들에게 행복을 주고 내게는 그 행복을 누리는 그리스도가 답이 되는 한 날을 보내도록 축복하여 주옵소서. 幸せがない方々に幸せを与え、私自身にはキリストによって誠の幸せを探し出す、そのような一日となりますように。 예수 그리스도 이름으로 기도합니다. イエス・キリストの皆によって祈りを捧げました。アーメンアーメン。